এগু আমি সমর্থন করি। মেসা অকলে সবজির দোকান আমি সমর্থন করতে পারছি না এগুত। আর সারা মেসা অকলরে যদি টমটম দিলাইন যদি, কে কার গাড়ি ভাড়া নিতো, তো নিজে চালানি লাগি যিবা। তারা চাই দেখবা, ইমামতি পাইয়া 3000, 4000 টেকা পাইয়া, টমটম পার ডে আমার 500 টেকা বাঁচি যার আমার। 500 টেকা যদি এখানে সেভিং করে তারা, তারা বেতন হয়ে দিব টমটমো। ইখানো আমি একমত না। ইখানো যদি তুমি তোমার হামসায়াত তুমি উবাও, উবাইয়া কও, মেসাবর বেতন আগামী মাস থাকি 10,000। কইতে পারবা? না, এখন এই যে মেসাব হিসাবে তাইন তো টমটম চালানির কথা নায়। না, তাইন নিজে, ধরো, কেউরর ধরো চান্স বালা আছে, এই অন্য মানুষ তো চালাইন এটা। কিছু মেসাব অকলর ধরো চান্স বালা না। মেসাব অকল বুড়া না নি, কেউরর ফুয়া একটু জোয়ান আছে, তো ফুয়া চালার, কেউরর ভাই এগে চালার ওটা। মেসাব অকল বা এলা কেউরে দি চালাইন লইলে ডেইলি 200 টেকা, 250 টেকা এগু পাইন এখান টমটম কেউরে দিলে। এবারে মাঝখানো শুনলাম তারা মানে ব্যবসাত অত নেশা হামাইছে তারা। ব্যবসায়, শুনুন না, আমার মাত শুনুন। বহুত মেসাব অকলে পাইছইন, কেউরর হুরু ভাই এগে চালা, কেউরর বড় ভাই এগে চালা। না, এটা ধরো 100 জনে যদি টমটম পাইছইন, তে পাঁচ জনে মেসাব অকলে চালাইতরা না, 95% তারা চালাইতরা না, ফরিয়ালর মানষে চালাইতরা বা অন্য কেউররে দিলাইন। 250। এইবার কিতা আচ্ছা, এটা হইলে তো বালা, মোটামুটি। এটা হইলো 5 বছর না, প্রায় 15-20 বছর হই গেছে। সুরজ আলী ভাইয়ে কইছইন, 5 বছর হই গেছে, 15-20 বছর হই গেছে, জবনাম খাইবার, ইউডিএফ। ইউডিএফর জন্ম তো আর ও দেখো, আমরার ইউডিএফর লিডার দেখাইন, সব থেকে বড় লিডার। ও দেখো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, এই আমার ভাই, মামুর ঘরর ভাই। আসসালামু আলাইকুম। কিতা ভাই, কিতা খবর তোমার? সালাম, আলহামদুলিল্লাহ, বালা। কিন্তু আমরা যে দলর করিয়ার, কিন্তু তানর ঘরো বইয়া করিয়ার। 1 মিনিট, আইছি আমি, দেখি। ওগুর নাম তো হইলো ঘর মে ঘুস কে মারনা, ওগুর নাম। ইটা নানি, রাশিয়ার লানি, না ইসরায়েলর লানি। ওগু হইলো দম। তানর লগে মাতো। হ্যাঁ, হ্যাঁ। খাইছো নি আমরা রো। মন্দির বানান। চা খাও। ও মাতো। কিতা হইছে? অত কান্দে কেনে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। কওছেন ভাই, কিতা খবর? বালা। চিনছো নি আমারে? আমি তো থুড়া কনফিউশনো রইছি, তুমি এমন কলে কইছো দিও করিয়া। ও আচ্ছা, আচ্ছা। হ্যাঁ। রোয়ারফার তোমাদের কুটুম আছে নি মেলির লগে এনো? জি, রোয়ারফার মেলির লগে আমরার ফুফুর বাড়ি এখান আছে অনো। ও, তোমার ফুফুর বাড়ি? মাশাআল্লাহ। ও, জি, আর আমরার তো হানিম ভাই তার, হানিম তারার। হয়, হয়, হয়। হ্যাঁ, ঠিক আছে, তো ঠিক আছে। আচ্ছা, মাশাআল্লাহ। হ্যাঁ। তো কওছেন, বাদ বাকি খা খবর খানো এখন? আমি সৌদি আরব থাকি। হনো নি? আচ্ছা, আচ্ছা। আপনার খা খবর কিলা? আপনার তো ইয়ো আছে না, কিতা কয়, সিএসপি? জি, জি, সিএসপি আছে। চলের তো বালা। জি, চলের, আলহামদুলিল্লাহ। তাইন আমার এলকো আন্দাজ দেখরাইন না, না, তাইন সিএসপি অখন চালাইন নি, তাইন তো খালি উপর মহলে দিতান, আত বালা তো হবা দি আব্বা যাবা খালি আইতে হইতে। ইখান বেটিন্তে কোনোদিন বারে বইতে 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 বেটিন রাগ উঠি যান বাদে ও সুয়াইলর অনো গিয়া পয়সা তুলিয়া বেটিন। না, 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 না। আমার ভাই, আমার চা খাও, চা খাও। অত বদনাম করইন না, চা খাও। ইউডিএফর আমবাড়ির মাঝে টপ লিডার হইলা তাইন। টপ লিডার না, চাইরো ভাই তাইন, আমরার কিতা কইন, নদওয়ার লাইনেও খুব কাম করতা, চাইরো ভাই তাইন, অলরাউন্ডার। দিনর খেদমত তো, ভাই, চাইরো ভাই। আচ্ছা, হুনউক্কা ভাই, তুই আর চা খাইলে ইয়ার, জিলাপিও খাইলে ইয়ার। এখন সুযোগ নাই দিবার। আচ্ছা, অইবো, দেখি লইলাম। তাইন হউ লাইনর হেলকু যেন আমরা গফ এখান করলাম না মিলে, রৌনর ফুটকি এক। তারা রাইত অইলে এক অফিস, তার রাইতকুর অফিস এখান। না। না, আমার ভাই না, ফিরবার ও, আমার ও, ই সাবর কথা কইয়ার, তানর সামনে যত পোস্ট করো, তাইন ফিরবার একদম কোনো সময় কমেন্ট উমেন্ট করলে, ওলা হিসেবে কমেন্ট করবা, তান আর অন্য পোস্টও তাইন কমেন্ট উমেন্ট করলে আমি পড়ি, মজা লাগে। যুক্তি আছে, জো আছে। আর বাকি যেতা যেন হিতা তো মানে হিতার কমেন্ট হিতা পড়তে ডর করে। না, না, তান গুড়ি মজবুত রে বা, আমার মামুর ঘরো ভাই, ইতা হই, ইতা মানুষ অইলা গিয়া ধরিলাও, তুমি ইউ লইলেই ভাই, তোমার বাইরে ইতা পারতায় না। না, তাইন ওজনআলা মানুষ। ওজনআলা। ওগুরে না খুদা মানে। আমার ভাই হি লাইনর না, আমার ভাই বদনাম করিয়া তুমি পারতায় না। তো সময় দেইন না, তান সিএসপিত সময় দেইন না, ওখানে আমরা কোনো কিছু মানে রাগ, তান সব সময় খালি হুজাই আবা যাবা তখন আজমল হাউস ওটার লাগি। না রে, হুজাই নু হে, আমরার জিলার হেড অফিস, ব্যাংকর লাইনে, ইবা তো আর তাইন তো আমরা আমবাড়িত বাক্কা উন্নত করিয়া দিছইন বা। আমবাড়িত দেখেন লম্বা পোস্ট দেখবো। আমবাড়ি লাইট ইগু তো তাইন, তান ইগু তো তানর বহুত বড় হাত আছে ইগু তো। ওটার লাগি তো কইলাম না, তাইন, ওটার লাগি তো কইলাম টপ লিডার নানি। এর বাদে আরো কয়েক গুরুস্থানেরও কিছু কাম আছে। আমবাড়ি হাই স্কুলো দুখান বিল্ডিং দেওয়াইছি, এক বাউন্ডারি দেওয়াইছি দক্ষিণ সাইড। আবার রইছে কতখান? এর বাদে রইছে গিয়া আপনার, রুম অইলো গিয়া আমবাড়ি হাই স্কুলো একটা, দুইটা, তিনটা এডিশনাল রুম দেওয়ানি অইছে। এর বাদে দক্ষিণ side boundary wall করলাম, লাইটিং করা, জোর লাইট করা অইলো, ওই যে high mast solar light যেগু। এর বাদে ও আমার দাদার কবরস্থানো বাউন্ডারি ওয়াল দেওয়াইলাম। সাইডর কবরস্থান, স্কুলর সাইডর ওয়ালো তো কাম বাকি রইছে না? জি, জি না, কাম এখন পুরা অই গেছে। পুরা অই গেছে। এখন পুরা একদম মানে সুন্দর অই গেছে, একবারে ব্যাক সাইড, পূব সাইড অই গেছে এখন। হ্যাঁ। আর এখন এদিন তো আমবাড়ি পঞ্চায়েতর কাম অর, মোটামুটি আমবাড়ি পঞ্চায়েতর প্রেসিডেন্ট তারারে ইউনিটি এক। ও আমার বাইরে খারাপ হয়, তারা তো রায়, ইয়ে অইলে, তারা দেখো যে কামর লাইনর যারা যে, মতলব কর্মী, তারা এক থাকো। ও তো আমি অফিসে এক তারা। মাত অইলো গিয়া পলিটিক্স যে যেটা পছন্দ করে ওটা করবো, কোনো অসুবিধা নাই, কিন্তু মূল মাত অইলো গিয়া পলিটিক্সর করাত লাগিয়া নিজর এলাকারে ডেভেলপমেন্ট থাকি যদি করি দি হরাইয়া রাখি, তে তো ইগু লস অইলো না নি, এরিয়ার লস না নি? আমবাড়ি হাই স্কুলর গেট যেখান অইছে দেখলা নি, আমবাড়ি হাই স্কুলর। মা? ওই বাড়ি জির। গেট যেখান দেখলা নি? আমরা বাত্তিজা মনে হয় দেখছইন না, বাত্তিজা তো সৌদিত। গেট ওখানোর ফটো এগু আছে, ইনশাল্লাহ একবার সোশ্যাল মিডিয়াত যত আছে, ফেসবুকও আছে, ইগু ইবার আমরার পঞ্চায়েতর প্রেসিডেন্টর অবদান। হ্যাঁ, না, না, ইগু তো 14 ফাইন্যান্স থাকি করানি অইছে। না, আমরা আমবাড়ির প্রেসিডেন্ট বর্তমানে টপও আছেন, যমুনা সমষ্টির মাঝে তানু আমরা আমবাড়ি পঞ্চায়েতো যেলা কাম অর, আর কোনো পঞ্চায়েতো অর না। না, না, ইটা এর বাদে আল্লায় বেটারে ডেভেলপ করছে তো, বেটা তো এক সাধারণ পরিয়াল তনি বার অইয়া গিয়া বহুত উন্নত। জি। হ্যাঁ। সমষ্টির বিধায়ক তহবিল থাকি কিছু কাম কাজ অর নি? না, না, আগর যেখান কইলাম তো, ইখান তো সব সমষ্টির তহবিল, যে বিধায়কর তহবিলর কাম তো। High mast, solar light, যে এডিশনাল রুম অইলো গিয়া। জি? তারা নু কিতা কইন, রাস্তাঘাটর সমস্যা কিতা কিতি? হ্যাঁ, ইটা সমস্যা দেখইন, মাত অইলো গিয়া রাস্তাঘাটর যেটা সমস্যা, ইটা অইলো সমস্যা খালি তো আর যে যমুনামুখ সমষ্টিত আছে, ইলা নায়, হর সমষ্টির রাস্তাঘাটর সমস্যা আছে। কিছু প্রাকৃতিক দুর্যোগ আছে, প্রাকৃতিক দুর্যোগ যাওয়ার বাদে রাস্তাঘাটর একটা প্রবলেম অয়, ইটা কে জানে না, সবেউ জানি, আমরা জানি না নি? ইনো এরও আমরা যে ফ্লাড যেগু গেছে, গেছে বারি ফ্লাড, ফ্লাডে তো অনেক রাস্তা হাছাও খুব বেজুতির ডেস্ট্রয় করছে। আর এর বাদে একটা রাস্তা দেখইন, গভর্নমেন্টর ঘরো একটা নিয়ম নীতি আছে, যে কোনো বস্তু এগু যে খালি আইজ কইমু কাইল কাম আরম্ভ অইযিবো, ইলা সম্ভব নায়। মানে আপনারার হয়তো কি জানা আছলো, যে সময় খুব প্যানিক সময় আছলো, প্যানিক সময় যেটা করোনার সিচুয়েশন যেটা আছলো, হউ সময়ও আসাম গভর্নমেন্টে অউ যে জিও কিনিয়া আনছে নানি আমরার হউ কিতা কইন, পিপি কিট, পিপি কিট অগুন কিনার লাগিয়া তখন কুরু প্রসেসিং করাত লাগিয়া দেখছে গভর্নমেন্টে, প্রসেসিং করতে করতে পিপি কিট আইতে আইতে করোনা শেষ অইযিবো। এর বাদে তখনকুর, বর্তমানকুর চিফ মিনিস্টার, তখনকুর হেলথ মিনিস্টার আছলা, তাইন তান নিজর জিওর উপরে, মানে নিজর জিও যেরা, কিতা কইন বা কন্ট্রাক্টর যেরা আছইন, এরার লগে মিলাইয়া ডাইরেক্ট চীন গভর্নমেন্টর লগে মিলাইয়া পিপি কিট ইমার্জেন্সি আনছইন, আনিয়া জিও করছইন। তখন তাইন ই কথা ইখান ভাঙ্গিয়া কইছইন, প্রেস মিটও কইছইন, দেখইন গভর্নমেন্ট প্রসিডিউরও যাওয়াত লাগি যদি, তে পিপি কিট আইতে আইতে আর প্রসিডিউর ফলো অইতে অইতে করোনা হয়তো যাইবো গিয়া, দেশো মানে যেটা প্যানিক সিচুয়েশন আছে, এগু আরো ডেঞ্জার রূপ লই লইবো। যার কারণে তাইন ইখান বালা করি প্রেস মিট দিয়া রাইজরেও বুঝাইছইন বা গভর্নমেন্টরেও ইটা জানাইছইন। তে এখনো ওলা মাঝেনু তারা লিখিত হিসাবে দিছইন, চায়নার থাকি কোনো পিপিই কিট আইছে না। না, হিতা তোর আইছে, ইতা এখন না কতরা, ইতা তো পলিটিক্স চলের। এখন মূল মাত ওখান, আপনারে আমি হিগু এক্সাম্পল দিছি। তে ঠিক তদ্রূপ বর্তমানে যে গেছে বার যেতা রাস্তাঘাট নষ্ট অইছে, যে ই বছর অউ যে লগে লগে সব যে ঠিক অইযিবো, ইটা সম্ভব নায়। ইটার সব রোডর, বর্তমানে যমুনামুখ সমষ্টির প্রত্যেকটা রোড জব্দ অইছে। আচ্ছা ভাই, আমি গফ করি করি বাড়ইয়ার, আমরা বর্তমানে ডবকাত যাইতাম। আচ্ছা, তে আর যাও, আল্লাহ জি না, জি না, জি না, মাতা যাইবো, মাতা যাইবো, অসুবিধা নাই। মাতো থাকি, অসুবিধা নাই। ও, না, না, আমার মোবাইলটা লইলে। না, মাত অইছে তো আমার এখানে খালি ধরো। এখন আপনার জিলা পরিষদ অইলে আগর আপনার পয়লা রুহিনা ভাই, রুহিনা ভাই তো পুরা পুরি খাম আপনার পঞ্চায়েত আছে। রুহিনা ভাই তো 5 বছর। এখন আপনার বিজেপি দেখুন নেওয়া ভাই। মাত্র একটু দেখি না আপনার এটা। মাত্র এরা, আমি আমার জাকারিয়া ম্যাডাম। এখন তো কাম যেগুয়া, এগু এমএলএর থ্রুত, এমএলএ হনো ধরানি লাগবো, আর জিলা পরিষদ